เปื้อนเป๋นกลุ่มกั๋น ส่งไปหื้อญาติโยมตังหลายได้ฟังกั๋นเป๋นประจ๋ำ ตั้งแต่ 4 โมงจ๋นเถิง 2 ทุ่ม ทุกวัน ถ้าบ่มีเหตุขัดข้องหยังขึ้นมา ญาติโยมตังหลาย เวลา 10 โมงจ๋นเถิง 11 โมง วันปุ๊ด ถ้าตางสถานีบ่มีก๋านถ่ายทอดสด อาตมาภาพก็ได้มาปบปะกั๋น เป๋นเวลาตี้เหมาะ จาก 10 โมงจ๋นเถิง 11 โมง ซึ่งศรัทธาญาติโยมหลายผู้หลายต้าน ก่ำลังทำกับข้าวกับป๋า ซักเสื้อซักผ้า ทำอาหารก๋านกิ๋นหื้อลูกหลานต้านเต้า ครอบครัวได้กิ๋นกั๋น นั่งเปิดวิทยุฟังไป เปิดเทป เปิดวิทยุโทรศัพท์ฟังไป เมื่อวันกฐินตี้ผ่านมา วันตี้ 2 ตี้ผ่านมา อาตมาได้ฮับกำติกำชม ส่วนมากจะเป๋นกำชม ว่าแม่ยังฟังอยู่เน่อ ปี้ยังฟังอยู่เน่อ ลุงยังฟังอยู่เน่อ พระศรัทธาญาติโยมแฟนคลับอยู่ตี้บนวัด ก็ดีอกดีใจ๋ญาติโยมตังหลาย บางต้านโทรศัพท์มาบอก ในไลน์บอกว่า เสียงมันซ้อนกั๋นเน่อ เสียงฟังดีฟังชัดวันนี้ เพราะฉะนั้นญาติโยมตังหลายต้องขออนุโมทนา ขอบคุณในน้ำใจ๋ตี้ศรัทธาญาติโยมเมตต๋ากับตั๋วอาตมาภาพ ญาติโยมตังหลาย ก็เอาอย่างตี้ครูบาอาจ๋ารย์เปิ้นได้สอนอาตมาภาพมาตั้งแต่ต้น ว่าอยู่วัดอย่าไปอยู่บ่ได้ หมั่นไหว้พระสวดโยโกฮ้อง แล้วก็เอาน้ำธรรมกำสอนองค์พระสัมมาสัมพุทธเจ้า มาอู้มาจ๋าญาติโยมฟังพ่อง อาตมาได้ทำต๋ามตี้ครูบาอาจ๋ารย์เปิ้นได้สอนตลอดมา ตั้งแต่วันแรกจ๋นเถิงวันนี้ เพราะฉะนั้นญาติโยมตังหลาย อาตมากึ๊ดหยังได้ ก็จะอู้หื้อญาติโยมฟังแบบนั้น โดยเฉพาะธรรมะตี้อาตมาได้ยกเป๋นบทกลอนขึ้นมา ว่าถ้าโลกนี้มีธรรมประจำที่ เมื่อธรรมดีจะไม่ดีมีที่ไหน มีสุขบ้างทุกข์บ้างช่างปะไร เป็นวิสัยของมนุษย์ปุถุชน ก็ขยายใจ๋ความหื้อญาติโยมฟังได้หลายปี๋ตี้ดัก มีบทกลอนอยู่บทนึ่ง อาตมาได้จดไว้ เปิ้นบอกว่าเตือนตั๋วเก่าทุกวัน ซึ่งเป๋นบทกลอน จะว่าเป๋นบทสี่โคลงสี่สุภาพหรือบ่ใจ้ ก็บ่ใจ้ จ๋ำบ่ได้ ลืมไปเหียหมดแล้ว เปิ้นว่าเตือนกั๋นทุกวัน เตือนตั๋วเก่าทุกวัน เปิ้นบอกว่าร่างกายนี้ที่แท้ แค่บ้านเช่า เพียงชั่วคราว เข้าพำนัก พักอาศัย 30,000 วัน พลันต้องยื่นคืนเปิ้นไป วิงวอนใผ บ่อาจขอต่อสัญญา ถึงหมอดี ผีดัง อย่าหวังพึ่ง เวลาถึงต้องจำพรากจากเคหา ทิ้งร่างกายไว้ให้กับโลกา สิ่งนำพาติดตัวชั่วกับดี ญาติโยมตังหลาย เป๋นบทกลอนตี้นึกแล้ว เป๋นสิ่งตี้จริงจัง ตี้จริงตี้จัง ตี้แน่แท้แน่นอน ญาติโยมก็ลองกึ๊ดก่อนกั๋น ว่าทุกๆ คน ทุกๆ วันนี้เฮาทำอะหยังไว้พ่อง ทำดีไว้พ่องก่อ ทำชั่วไว้พ่องก่อ เพราะฉะนั้นบ่ควรระเริงในชีวิตประจำวัน ควรจะอยู่ด้วยความสบายใจ๋ นักกว่าอยู่ความบ่สบายใจ๋ เพราะความบ่สบายใจ๋นั้น มันสร้างปัญหา แต่ความเบาใจ๋ โปร่งใจ๋ บ่สร้างปัญหา มันบ่สร้างปัญหาอะหยังหื้อเกิดขึ้น เพราะฉะนั้นผู้มีปัญญาควรจะฮักษาตั๋วหื้อมีสภาพจิตใจ๋สงบทุกโอกาส ทีนี้ก๋านตี้เฮาจะทำใจ๋หื้อสงบได้ทุกโอกาสเนี่ย อันนี้แหละมีปัญหา เป๋นเรื่องตี้เฮาควรจะศึกษา ทำความเข้าใจ๋ เพราะฉะนั้นก๋านศึกษา ก็เพื่อเป๋นประโยชน์แก่เรื่องเนี่ย ก็เพื่อหื้อฮู้ว่าควรจะอยู่อย่างใด ควรจะกึ๊ดอย่างใด ควรจะทำอะหยังอย่างใด ชีวิตถึงจะสดชื่นรื่นเริง และควรจะเป๋นความสดชื่นต๋ามแบบผู้ประพฤติธรรม เพราะฉะนั้น ญาติโยมตังหลาย คนเฮาทุกเมื่อเจื้อวัน เปิ้นบอกว่า มันเป๋นและมันอยู่ในโลกธรรมแปด ทุกๆ คน ทุกเมื่อเจื้อวัน ในโลกธรรมแปด ได้ลาภเสื่อมลาภ ได้ยศเสื่อมยศ ได้สุขได้ตุ๊กข์ มีสุขมีตุ๊กข์ มีนินทา มีสรรเสริญ นั่นเป๋นของธรรมดา ญาติโยมตังหลาย ทุกเมื่อเจื้อวัน ทุกชนชั้น เมื่อมียศเสื่อมยศ เมื่อมีลาภเสื่อมลาภ บ่ควรจะรื่นเริง ต๋ามแบบผู้คะนองในความสุขทางเนื้อหนังมังสา หรือว่าในทางวัตถุเกินไป เพราะว่าความสุขอันเกิดจากวัตถุนั้น มันก็เปลี่ยนแปลงไปต๋ามสิ่งนั้น เช่น เวลาได้ก็ดีใจ๋ เวลาเสียก็มีความเสียใจ๋ อย่างตี้บอกโลกธรรมแปด ก็มีสิ่งตังหลาย มันบ่มั่นคงถาวร บ่ได้อยู่ในสภาพเดิมของมันตลอดเวลา แต่มันอาจจะเปลี่ยนแปลง เป๋นไปต๋าม เป๋นอะหยังไปเมื่อใดก็ได้ อย่างชีวิตของคนเฮาเนี่ย ญาติโยมตังหลาย ต๋ายไปแล้ว กรรมหยังได้ไปตวยว่า กรรมหยังไปได้ไปตวยว่า แม้แต่ทรัพย์สินตี้เปิ้นเอาใส่ไว้ในมือในปาก เอาไปบ่ได้ แม้แต่ร่างก๋าย เปิ้นก็ยังเอาไปเผาไฟ เพราะฉะนั้น สิ่งตี้เฮาจะเอาไปได้ เอาไปตวยได้นั้นก็คือบาปกับบุญ แค่นั้นน่ะ ญาติโยมตังหลาย บาปกับบุญแค่นั้น ลูกเมีย สามีภรรยา ลูกเต้าหลานเหลน ทรัพย์สมบัติอย่างต่างๆ เอาไปบ่ได้สักอย่าง เมื่อสิ่งนั้นมันเปลี่ยนแปลงไปต๋ามสภาพ ถ้ามันมีอยู่กับเฮา เฮาก็สบายใจ๋ แต่เมื่อเปลี่ยนแปลงไป เฮาก็เป๋นตุ๊กข์ เฮาก็ต้องมีความตุ๊กข์สุขสลับกั๋นเปลี่ยน สลับเปลี่ยนกั๋นอยู่ตลอดเวลา บ่ฮู้จักจบ บ่ฮู้จักสิ้น เวลาใดได้ก็สบายใจ๋ เวลาเสียไปก็มีความตุ๊กข์ มีความเสียใจ๋ โดยเฉพาะเรื่องได้กับเรื่องเสียเนี่ย มันสลับกู้กั๋น มันเตียวมาตวยกั๋น คล้ายกับสลับฉากของสิ่งต่างๆ เวลานึ่งมันเป๋นเรื่องของก๋านได้ เวลานึ่งมันเป๋นเรื่องของก๋านเสียไป ถ้าจิตใจ๋ของเฮาบ่มีหลักประจ๋ำแล้ว เฮาก็ขึ้นๆ ลงๆ กับเรื่องได้เรื่องเสีย บ่ฮู้จักจบ บ่ฮู้จักสิ้น ก๋านตี้มีจิตขึ้นๆ ลงๆ อยู่อย่างเนี้ย มันจะเป๋นความสุขได้อย่างไร มันเป๋นความสงบได้อย่างไร มันเป๋นเรื่องตี้เฮาบ่ควรจะทำเรื่องอย่างนั้น แต่เฮาควรจะได้มีก๋านฮู้เต้าฮู้ตันต่อสิ่งตี้ต๋ามสภาพตี้มันเป๋นจริง เพราะฉะนั้น ควรจะมา ควรจะทำก๋านศึกษาในเรื่องนั้นๆ เพื่อจะได้ต้อนฮับกับสิ่งเหล่านั้น หื้อถูกต้องต๋ามเรื่องตี้มันควรจะเป๋น ญาติโยม ก๋านต้อนฮับสิ่งเหล่านั้นหื้อถูกต้องนั้น คือเฮาควรต้องฮับมันด้วยปัญญา บ่ใจ้ฮับด้วยความเขลา ถ้าเฮาไปฮับเอาอะหยังด้วยความเขลา ก็เหมือนกับว่าเฮากิ๋นผลไม้ทั้งเปลือก เหมือนกั๋น ญาติโยมตังหลาย โทรศัพท์ก็เหมือนกั๋น ก๋านจะฮับโทรศัพท์แต่ละสายแต่ละคน ตี้เฮาบ่ได้เมมจื้อว่า หรือว่าพิมพ์จื้อเปิ้นไว้ อันนั้นเป๋นสิ่งตี้อันตราย แม้กระทั่งจดหมายบ่าเดี่ยวเนี่ย จากหน่วยราชก๋านอย่างต่างๆ ตี้เปิ้นปลอมแปลงกั๋นมา มาจุมาหลอกเฮา ตางราชก๋านเปิ้นก็บอก เปิ้นก็ประกาศ เพราะว่าตำรวจ ทหาร ทุกกรมกอง เปิ้นประกาศหื้อเฮาผ่อ เฮาฟัง บ่ว่าธนาคารอย่างต่างๆ อยากจะฮู้หื้อไปด้วยตั๋วเก่า เพราะฉะนั้นขนาดตำรวจก็ยังถูกเปิ้นจุ หมู่แก๊งคอลเซ็นเตอร์นะ บ่าเดี่ยวมาบ้าน เข้าบ้านมาเลยบ่าเดี่ยว เข้าบ้านมาเลย บ่เถิงกะนั้น ยังมีแหมนัก ญาติโยมตังหลาย ในเรื่องหมู่นี้นะ มีก๋านถูกต้มถูกหลอกทุกเมื่อเช้าวัน ญาติโยมก็จะได้ยินได้หันเป๋นข่าวๆ ทุกครั้ง เสียเงินเป๋นหมื่นเป๋นแสนเป๋นล้าน ยังปอทำเนา บ่กี่วันตี้ผ่านมา น้องออนอายุ 14 ก็ว่า 16 อยากได้โทรศัพท์ เพื่อเอาไปทำงาน เพราะเปิ้นเฮียนจะต้องใจ๊โทรศัพท์ทำงาน ก็ไปจุไปหลอกเปิ้นเสียเงินไปเป๋นหมื่น จ๋นเถิงขั้นฆ่าตั๋วต๋าย หั้นก่อ ญาติโยมตังหลาย ผ่อตำรวจเปิ้นไปจับไปยับได้ บ่ใจ้คนเดียวตี้หลอก สามสี่คนก่อน ไปเหียทั่วทุกหนแห่ง เพราะฉะนั้นนี่แหละ ญาติโยมตังหลาย มันเป๋นอะหยังตี้เฮาประมาทกั๋นเกินไป บ่ฮู้จักเตือนตั๋วเก่า บ่มีของถูกอยู่ในโลกนี้ บ่มีของฟรีอยู่ในโลกนี้ เพราะฉะนั้น เฮาจะต้องต้อนฮับกับสิ่งเหล่านี้มันถูกต้อง นั่นคือเฮาจะต้องฮับมันด้วยปัญญา ในอารมณ์หลายๆ อย่างตี้มันมากระทบกับเฮา มันก็เหมือนกั๋น เฮาต้องปอกสิ่งเหล่านั้นออกไป ต้องพิจารณา แต่เฮาควรจะปอกมันด้วยปัญญา หื้อฮู้ว่าอะหยังเกิดขึ้น อะหยังตั้งอยู่ อะหยังเปลี่ยนแปลงไป ต้องฮู้สภาพต๋ามความเป๋นจริงของเรื่องหื้อถูกต้อง แล้วเฮาจะบ่ต้องนั่งเป๋นตุ๊กข์เพราะสิ่งนั้นๆ เปิ้นตึงบอก ญาติโยมตังหลาย คนเฮาอยากจะป๊นตุ๊กข์ ต้องบ่กั๋วตุ๊กข์ เปิ้นว่านะ ถ้าจะป๊นตุ๊กข์อย่างแท้จริง ก็ต้องกล้าเข้าหาตุ๊กข์ เพราะถ้ากั๋วตุ๊กข์ ก็มีตางตี้จะป๊นตุ๊กข์ได้ และสิ่งนึ่งตี้ควรจะหื้อเฮา และตี้จะจ้วยหื้อเฮาป๊นตุ๊กข์ได้ หรือเผชิญกับความตุ๊กข์ได้ นั่นก็คือว่าหันว่ามันมีประโยชน์ อย่างเช่น เจ็บป่วยมันก็มีประโยชน์ ประโยชน์อย่างใด มันทำหื้อเฮาได้หันอนิจจังของสังขาร ญาติโยมอาตมาทุกเมื่อเช้าวัน ก็มีก๋านเจ็บไข้ได้ป่วยเหมือนกั๋น นี่ใก้จะเข้าไปหาหมอบ่ ยาจะหมดแหมแล้ว ต้องกิ๋นยาทุกสามมื้อ เผลอๆ มีก่อนนอนตวยแหมซ้ำไป หมอก็มีหน้าตี้ฮักษา เฮาก็มีหน้าตี้ไปหาหมอ เหมือนครั้งตี้หลวงพ่อพุทธทาสเปิ้นอู้ไว้ จ๋ำได้ว่า เปิ้นบอกว่า ความเจ็บป่วย มันสอนหื้อเฮาฉลาด ฉลาดในเรื่องของสังขาร เปิ้นว่า หื้อหันว่าสังขารนั้นมันบ่เที่ยง เป๋นตุ๊กข์ มันบ่ใจ้ตั๋ว บ่ใจ้ตน นี่มันเป๋นความฮู้ตี้คนเฮาจาวพุทธควรจะเข้าเถิง ควรจะฮู้ อันตี้จริงญาติโยมตังหลาย จาวพุทธก็เหมือนกั๋น เปรียบเสมือนนักวิทยาศาสตร์ตี้ดีตี้ใหญ่ เป๋นผู้ฮู้ คือเป๋นผู้ใฝ่ฮู้ เป๋นผู้ใฝ่ฮู้ ฮู้หยัง ฮู้ตางโลก ใฝ่ฮู้ในตางธรรม ซึ่งก็ต้องพร้อมตี้จะเจอตุ๊กข์ เพราะตุ๊กข์เต้านั้นแหละ ตี้มันสามารถจะทำหื้อเฮามีความฮู้ในตางธรรมได้อย่างแท้จริง จ๋นเถิงขั้นป๊นตุ๊กข์ได้ เพราะเหตุเนี่ย หลวงพ่อพุทธทาส หลวงปู่ปัญญาเปิ้นเขียนไว้ อาตมาชอบเอาหนังสือเปิ้นมาอ่าน เปิ้นบอกหันตุ๊กข์ก็ป๊นตุ๊กข์ หันตุ๊กข์ก็ป๊นตุ๊กข์ จะหันตุ๊กข์ได้ก็ต้องเจอตุ๊กข์เหียก่อน ถ้าเฮาเอาแต่หลบหรือว่าหนีตุ๊กข์มัน จะหันตุ๊กข์ได้อย่างใด และถ้าบ่หันตุ๊กข์ บ่ฮู้ตุ๊กข์ มันจะป๊นตุ๊กข์ได้อย่างใด เปิ้นจึงบอก อนิจจา วต สังขารา สังขารของคนเฮามันบ่เที่ยงหรอก ญาติโยมตังหลาย เขี้ยวของเฮา มันก็ต้องหลุดหล่อนไปต๋ามธรรมดา ไปต๋ามอายุของสังขารของมัน บางคน 70 ปี๋ยังเขี้ยวยังบ่หล่นสักซี่ ยังบ่หล่นสักซี่เตื้อ บางคน 17 18 ต้องเปลี่ยนเขี้ยวใหม่ละ อย่างอาตมาภาพบ่เหลือบ่เถิง 30 แล้วลอ เป๋นหลุดล่วงไป หื้อหมอถอนไป ไปต๋ามธรรมชาติของมัน มันเจ็บ มันปวด เขี้ยวอย่างแข็งหน่อยก็บ่ได้ อันนี้เป๋นของ เป๋นไปต๋ามสังขาร ลุกก็โอย นั่งก็โอย 40 ลืมหน้า 50 ลืมหลัง เตียวโจนหั้นโจนนี่ละ บ่าเดี่ยวนี้ เนี่ย ก็คือสังขารของคนเฮา มันเป๋นตุ๊กข์อย่างใดเนี่ย ญาติโยมก็ฮู้ เพราะฉะนั้นในอารมณ์หลายๆ อย่างตี้มันมากระทบกับเฮาก็เหมือนกั๋น สิ่งต่างๆ ตี้เกิดขึ้นในชีวิตของเฮานั้น มันก็ปนกั๋นไปตลอดเวลา สุขพ่อง ตุ๊กข์พ่อง คนเกยเป๋นใหญ่ อาจจะก๋ายเป๋นผู้น้อย อาจจะก๋ายเป๋นผู้น้อยไปเมื่อใดก็ได้ มั่งมีอาจจะก๋ายเป๋นคนตุ๊กข์ไปก็ได้ เป๋นคนตุ๊กข์ไปเมื่อใดก็ได้ เกยมีพวกพ้องบริวาร อาจจะก๋ายเป๋นคนหมดพวกพ้องบริวารไปก็ได้ อันเนี้ย มันเป๋นเรื่องตี้อาจจะเกิดขึ้นได้เพราะประมาท ความเผลอเรอ ความเผลอเรอในก๋านดำรงชีวิต ญาติโยมตังหลาย คนเฮามันแน่อย่างตี้ไหน เปิ้นจึงบอก ถึงมากล้นยศถาบารมี ถ้าขาดดี ย่อมจมคนนับถือ ถึงเก่งกาจเหลือล้นคนเล่าลือ แต่ปากซื่อใจ๋คดก็หมดดี ถึงยากจนยศถาบรรดาศักดิ์ กับคนรักมากมายในถิ่นตี้ ถึงต้อยต่ำยศถาบารมี จิตใจ๋ดีอยู่ตี้ไหน ใครก็รัก หั้นก่อ ญาติโยมตังหลาย คนเฮาถ้าสร้างความดี อยู่ตี้ไหนตี้ไหนใผก็ฮัก บ่มีใผจัง หั้นก่อ บ่มีใผจัง พระพุทธเจ้าเปิ้น อาตมาหันข่าวหลายวันตี้ผ่านมา บางคนเดือดร้อนความตุ๊กข์ แต่ว่าวันซืนนี้หัน น้อยอกน้อยใจ๋ เมียหนี ปีนขึ้นไปต้นเสาอากาศของวัดอะหยัง ผมจ๋ำบ่ได้ มันจะวัดบ่าแดงนี่นะ เสาอากาศวิทยุ จ๋ำบ่ได้ หนีขึ้นไปเปื้อจะหนีปัญหา ปีนขึ้นไปเปื้อจะหนีปัญหา บางคนโดดน้ำต๋าย บางคนหาว่าป้อแม่กีดกั๋น บ่ฮักกั๋น ทำกับดี้ อย่างนั้นน่ะ จ๋ำบ่ได้ละ มันจะแม่น ตี้ไหนก็บ่ฮู้ จ๋ำบ่ได้ละ ญาติโยมฟังข่าว ปอข่าวเต๊อะ อาตมาชอบดูข่าว แล้วเอามาโอ้ญาติโยมฟัง เนี่ย หันก่อ ญาติโยมตังหลาย ฆ่าตั๋วต๋ายเปื้อหนีปัญหา มันบ่ใจ้หนีปัญหานะ ญาติโยมตังหลาย มันสร้างปัญหา มันสร้างปัญหาบ่น้อยเลยล่ะ ปัญหาตี้จะตวยมา ญาติโยม พระพุทธเจ้าบ่สอน เปิ้นบ่ได้สอนหื้อเฮาหนีโลก บ่สอนหื้อเฮา พระพุทธเจ้าบ่ได้สอนหื้อเฮาหนีตุ๊กข์หนีปัญหา และบ่เกยสอนหื้อเฮาทิ้งโลก แต่พระพุทธเจ้าสอนหื้อเฮากำหนดผ่อโลกต๋ามความเป๋นจริง โดยเฉพาะหื้อกล้าเผชิญหน้ากับความตุ๊กข์ตี้เกิดขึ้นอย่างตรงไปตรงมา หื้อกำหนดฮู้ตุ๊กข์ หื้อฮู้เต้าตันตุ๊กข์ตี้เกิดขึ้นเฉพาะหน้า อย่าไปกำหนดคิดเถิงก๋านได้หรือว่าเสีย ตี้มีผลเป๋นทรัพย์ หรือว่ายศต๋ำแหน่ง หรือว่าจื้อเสียง เพราะสิ่งเหล่าเนี้ยมีแต่จะเพิ่มตุ๊กข์เพิ่มโต้ษ หันก่อ ญาติโยมตังหลายตี้ผ่านมา ไปยิงภรรยา ยิงคนอื่นต๋ายเหีย ยิงป้อเมียแม่เมียต๋ายเหีย แล้วในตี้สุดมายิงตั๋วเก่าต๋ายแหม เป๋นผู้หลักผู้ใหญ่แหมซ้ำไป เต้าตี้ผ่านมาหันอยู่ เพราะเนี่ย บ่สู้ความจริง บ่สู้กับตุ๊กข์ คนเฮาส่วนมาก ยังติดข้องอยู่ในโลกธรรม อย่างตี้บอกตะกี้ โลกธรรมแปด เวลามีทรัพย์ มียศ มีสุข มีคนสรรเสริญเยินยอ บางคนหลงดีใจ๋ ลืมตั๋ว ว่ากูนี่ใหญ่โตมโหฬาร ไปไหนไปก็ยกมือไหว้ มีก้าบัตรเจิญ ไปงานนั้นงานนี้ ใหญ่โตมโหฬาร บางทียังถามคนอื่นเลยว่า คิงฮู้จักฮาก่อ มาเป๋นใผ บางคนถามไปป้อ ไอ้คิงฮู้จักฮาก่อว่า เฮาเป๋นลูกใผ ตั๋วเก่ายังบ่ฮู้จักจื้อป้อ มาถามเปิ้น ยังบ่ฮู้จักตั๋วเก่า ยังมาถามเปิ้น มันจะสักขนาดไหนนะ ญาติโยมมันก็เกิดเถอะ เนี่ย เปิ้นฮ้องว่า แต่เมื่อเวลาเสื่อมทรัพย์ เสื่อมยศ เสื่อมสุข เสื่อมคนเหลียวผ่อ ตุ๊กข์ใจ๋ไปจ๋นน้ำต๋า หน้าต๋าหน้าดำคร่ำเครียดหม่นหมอง มีแต่เรื่องได้เรื่องเสียกั๋นทั้งนั้น จิตใจ๋ก็เลยต้องเหน็ดเหนื่อยไปกับก๋านตี้ขึ้นๆ ลงๆ ได้ๆ เสียๆ นั่นน่ะ บางทีบางคนมีเวลาพักผ่อน สงบนิ่ง และเฮาจะบ่สามารถอยู่เหนือสิ่งตึงสองนี้ได้เลย ถ้าบ่มีก๋านฝึกคิด ญาติโยมตังหลาย ในชีวิตของอาตมาภาพตี้ผ่านมา หันผู้หลักผู้ใหญ่ เปิ้นมาทำบุญตี้วัด สมัยแต่ก่อนใจ๊วิทยุ ว.2 ว.3 นั่นน่ะ ว.2 ว.4 อันนั้นน่ะ บางคนยุคนี้สมัยนี้ใจ๊โทรศัพท์ โทรศัพท์มันจะดัง ญาติโยมตังหลาย กิ้ง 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 ต่อง บางคนเป๋นเพลง บางคนเป๋นเสียง บ่ได้ปิดเสียงไว้ โดยเฉพาะผู้หลักผู้ใหญ่ มาพักเสียก่อน มาปิดเสียก่อน มางาน ไปก๋านไปงาน มีแต่คนโทรมากวน มาขอความจ้วยเหลือ มาแจ้งข่าวหยังต่างๆ สัพเพเหระ เจ้านายฮ้องพ่อง มันเป๋นแบบนั้นจริงๆ ทำกั๋นจ๋นบ่มีเวลาพัก บ่มีเวลาผ่อน ญาติโยมจะหันได้ เฮาต้องกึ๊ด ทุกคนมีปัญหาเหมือนกั๋นทั้งนั้น ปัญหากับความตุ๊กข์ มันคนละส่วนกั๋น ทุกคนมีปัญหา มีความตุ๊กข์เหมือนกั๋นทั้งนั้น บ่ว่าเศรษฐี บ่ว่ายาจก เศรษฐีรวยพันล้านก็จ้าง ยาจกขอเจ๊ากิ๋นค่ำก็จ้าง มีความตุ๊กข์เหมือนกั๋นทั้งนั้น ตี้มันบ่เหมือนกั๋น เพราะคนตุ๊กข์ หาเจ๊ากิ๋นแลง นอนหลับผ่อเจ๊าก็ว่ากั๋นใหม่ แต่คนรวยทรัพย์สินเงินทอง กึ๊ดตลอดเวลา นอนบ่หลับ เพราะหยัง นึ่ง กั๋วเปิ้นโกง กั๋วหุ้นจะตก กั๋วเขาจะมาโกง กั๋วหุ้นจะตก ทรัพย์สมบัติอยากจะได้เพิ่มเติมเนี่ย ยังได้ดี บางคนเงินอยู่ดีๆ มีเงินอยู่ในแบงก์อยู่ดีๆ เปิ้นมาจุมาหลอก ไปลงหุ้นตวย ครั้งแรกมันก็ได้ ครั้งตี้สองก็ได้ ก้าปันส่วนเปิ้น เอาไปเอามาบ่ได้ หายตึงต้นดอก แจ้งความกั๋นกว่าจะได้ เจ้ามือ กิ๋นหรูอยู่สบาย กิ๋นหรูอยู่สบาย มีรถขับสบาย หั้นก็เป๋นข่าว ข่าวเฮาได้หันทุกเมื่อเช้าวัน เพราะฉะนั้น ความตุ๊กข์มีเหมือนกั๋นทุกคน ความกลัดกลุ้มตี้อยู่ในใจ๋ ญาติโยมตังหลาย ส่วนปัญหาธุรกิจก๋านงาน ครอบครัว ยศต๋ำแหน่ง ก๋านเฮียน หรือว่าสิ่งอย่างต่างๆ มันเป๋นปัญหาภายนอกตั๋วเฮา ถือว่าเป๋นเรื่องรอง หรือว่าเรื่องเล็กๆ น้อยๆ มันต้องแยกหื้อออก ผ่อหื้อหัน เมื่อก๋านงาน หรือว่าครอบครัว เกิดปัญหาขึ้นมา ก็ต้องแก้ไขตี้ก๋านงาน ต้องแก้ตี้ครอบครัว เมื่อจิตใจ๋เกิดความตุ๊กข์ เฮาก็ต้องแก้กั๋นตี้จิตใจ๋ แต่เมื่อก๋านงานเกิดปัญหา แล้วเฮาไปเป๋นตุ๊กข์ใจ๋ตวย อันนั้นมันเป๋นปัญหาซ้อนกั๋นละ เป๋นสองปัญหาซ้อนกั๋นละ และเมื่อมันซ้อนกั๋น มันก็เลยสับสนวุ่นวาย เกิดความมืดมนขึ้นในชีวิต จ๋นผ่อบ่หันปัญหา แยกกั๋นบ่ออก จ๋นบ่ฮู้ว่าอะหยังคือตั๋วปัญหาตี้แท้จริง ในตี้สุด เฮาก็ไปลงโต้ษตี้ร่างก๋าย โดยตี้ร่างก๋ายมันบ่ฮู้เรื่อง พ่องก็ไปทุบตี๋ทำร้ายร่างก๋าย พ่องก็เอาเหล้าใส่ปาก ร่างก๋ายของมันบ่ปอใจ๋ วันดีคืนดี ยิงตั๋วต๋าย โดดน้ำต๋าย โดดตึกต๋าย เอาปืนมายิงหัวตั๋วเก่าต๋าย เปื้อดับตุ๊กข์ หื้อเกิดขึ้นในใจ๋ ตี้มันเกิดขึ้นในใจ๋ ญาติโยมตังหลาย ส่วนร่างก๋ายนั้น มันบ่เกี่ยวบ่ฮู้เรื่อง ก็เลยต้องซวยไป ญาติโยม อย่างตะวาวันซืนตี้อาตมาได้อู้ น้องคนนั้นได้เขียนจดหมายลาป้อลาแม่ นั่นก็ญาติโยมตังหลาย ถ้าละอ่อนคนนี้อยู่ใก้ๆ ก็จะอู้หื้อเปิ้นฟัง ป้อแม่บ่ฮู้ บ่เข้าใจ๋ บ่ฮู้บ่เข้าใจ๋ บางทีป้อแม่เปิ้นฮู้เปิ้นเข้าใจ๋ แต่ลูกเองบ่เข้าใจ๋เปิ้น กว่าจะหาเงินหาทองเลี้ยงตั๋วเก่ามา ใหญ่หน้ากล้าบาน เถิงก๋านกำเฮียน จึงจะได้เฮียน เถิงจะได้เฮียนปริญญา ต้องกึ๊ดสักหน้อย ต้องกึ๊ดนักๆ ต้องกึ๊ดน้อยกึ๊ดนัก ก่อนตี้จะทิ้งครอบครัว มันนักนะญาติโยมตังหลาย ตุ๊เมื่อเจ๊าวัน คนเฮาตุ๊เมื่อเจ๊าวัน ตั้งแต่โควิดเริ่มเข้ามา โรคโควิดเริ่มเข้ามาในประเทศไทย มันเป๋นไปทั่วโลก หลายๆ ธุรกิจล้มละลาย ธุรกิจก๋านงานต่างๆ เกิดล้มละลาย หรือว่าสิ่งอื่นๆ เกิดความล้มเหลว แถมยังมีหนี้สินล้นพ้นตั๋ว ตี้จะต้องชดใช้ บางคนไปตุ๊กใจ๋ บางคนฉวยโอกาส หาโอกาสเนาะ work from home ไหน เมื่อทำงานอยู่ตี้บ้านน่ะ เริ่มดังขึ้นมาคือขายออนไลน์ เริ่มตั้งแต่โควิดมา ขายออนไลน์ดัง ส่งตรงเถิงบ้าน บ่มีก้าส่งอย่างตังนั้น จ่ายเงินตี้หน้าบ้าน เอาตั้งแต่ห้าขึ้นไปละ ญาติโยมตังหลาย เอาตั้งแต่ห้าขึ้นไป จ๋นเถิงสินค้าใหญ่ๆ ก็ต้องรถส่งเถิงบ้าน มีปลาหมึกก็มีขายออนไลน์ ฮ้ากะปิก็มีขายตางออนไลน์ สเปเฮระ ขายออนไลน์ละ บัดเดี๋ยวนี้ญาติโยมตังหลาย เสื้อผ้ากระจ่าง จะมือนึ่ง มือสาม มือสี่ อะไรกระจ่าง หั้นก็ญาติโยมตังหลาย ฉวยโอกาส เถิงธุรกิจล้มละลาย ตี้ไปเปิดร้าน เปิดบูธ เปิดหยังนั้นน่ะ บางคนน่ะ กึ๊ดนัก กึ๊ดหื้อจ๋นเครียด แล้วเครียดหื้อจ๋นอยากจะฆ่าตั๋วต๋าย เพื่อหาตางออกหื้อกับชีวิต เพราะปัญหาตี้เกิดขึ้นมันเลวร้าย เกินกว่าตี้จะฮับได้ ก๋านหาตางออกหื้อกับชีวิต โดยเฉพาะฆ่าตั๋วต๋ายนั้น เป๋นวิธีก๋านตี้ง่ายเกินไป เปิ้นว่าน่ะ ง่ายหื้อจ๋นตี้มนุษย์ใจ๋สูงอย่างเฮาๆ ต้านๆ บ่ควรจะกระทำ เพราะ และบ่ควรจะหาตางออกหื้อกับชีวิตโดยตางนี้อย่างเด็ดขาด ญาติโยมตังหลาย มนุษย์ผู้ใจ๋สูง มนุษย์แปลว่าผู้ประเสริฐ เฮาประเสริฐกว่าสัตว์เดรัจฉานนัก หมูหมากาไก่แมวหมาตี้อยู่ตี้วัด มันบ่กึ๊ดจะฆ่าตั๋วต๋ายเลย ได้กิ๋นพ่องบ่ได้กิ๋นหลาย ได้กิ๋นพ่องบ่กิ๋นหลาย ต๋ามตี้ข้าวป๋าอาหาร ข้าวก้นบาตรมันเหลือ ได้กิ๋นต๋ามนั้น ตี้กุฏิอาตมาภาพนี่มีแมวอยู่ตั๋วนึ่ง ก็เดี่ยวกิ๋นป๋าทู เดี่ยวกิ๋นป๋ากระป๋อง ก็เดี่ยวกิ๋นอาหารเม็ด แล้วแต่ตี้มันมีมา ตันเอาหื้อมัน ฮ้องแหวดตี๋นแหวดขา หื้อมันกิ๋น กิ๋นแล้วก็ไป เป๋นอะไรญาติโยมตังหลาย มันฆ่าตั๋วต๋าย มันกึ๊ดจะฆ่าตั๋วต๋ายเลย เพราะอะหยัง เพราะก๋านฆ่าตั๋วต๋ายนั้น ยังบ่ใจ้ตั๋วตัดสินปัญหา ยุติปัญหาตี้แท้จริง อย่างอาตมาเกยบอก แต่กลับจะเพิ่ม เป๋นตั๋วเพิ่มตั๋วปัญหาแหมซ้ำไป ลองกึ๊ดทบทวนไตร่ตรองผ่อหื้อดีๆ เมื่อเฮาต๋ายไปแล้ว ภาระหน้าตี้ตี้ต่างๆ ตี้มันจะตกอยู่ตี้ใผ ตั้งแต่ในจีวิตตี้มาบวช ใน 38 ปี๋ มีอยู่ครั้งนึ่ง ถ้าจ๋ำบ่ผิดสองครั้ง มีอยู่ครั้งนึ่ง มีละอ่อน นักศึกษา จ๋ำบ่ได้นักศึกษาตี้ไหน เปิ้นเดินคนเดียวแวดโบสถ์นะ ญาติโยมตังหลาย อาตมาได้เขียนบทกลอนสั้นๆ กำคมสั้นๆ ลอกเอามาจากวัดอุโมงค์ เขียนติดต๋ามต้นไม้ ลอกเอาเปิ้นมา เฮียนเอาเปิ้นมา เขียนเป๋นแผ่นสังกะสี เอาติดต๋ามต้นไม้ จ๋นบ่ฮู้จักกี่รุ่นละ บางทีหื้อโยมเปิ้นมาเขียนหื้อ เขียนไว้ติดต๋ามต้นไม้นะ ติดแวดโบสถ์นะ ต้นไม้มีไหนก็ไปติด เปิ้นอ่านแล้วเปิ้นมีปัญหา ในบทกลอนบทนั้น เปิ้นก็มานั่งอู้กับอาตมาภาพ อาตมาก็อู้หื้อเปิ้นฟัง ในบทกลอนตี้เปิ้นว่า เปิ้นบอกว่าดีใจ๋ ตี้ปะลุงเณร ตี้ปะหลวงพี่ ตี้ปะหลวงพ่อ ตี้ได้อู้แบบนี้ ทีแรกจะคิดจะไปฆ่าตั๋วต๋าย บ่คิดละ บ่ทำละ เหตุผลของเปิ้น หลายอย่างตี้เปิ้นคิด อย่างตี้บอกตี้ผ่านมาเนี่ย เพราะฉะนั้น มันมาตกอยู่ตี้ใผลอ ญาติโยมตังหลาย ภาระหน้าตี้ต่างๆ และแถมซ้ำมันจะตกไปอยู่ตี้ป้อตี้แม่ และหลายๆ อย่าง แม้กระทั่งลูกเมีย ญาติปี้น้อง แล้วเฮาถึงจะกล้าหันแก่ตั๋ว ตัดช่องน้อยแต่พอตุ๊กข์ ทำกับเปิ้นเขาลับเลิ่น เหล่านั้นได้ลงคอกั๋น โดยบ่ฮู้ เมื่อบ่ฮู้ต้องกั๋น หนักอึ้งอยู่กับป้อกับแม่ ผู้บังเกิดเกล้า หรือลูกเมียอันเป๋นสุดตี้ฮักของเฮาเอง มีหลายคนญาติโยมตังหลาย ตี้เปิ้นฆ่าตั๋วต๋ายสำเร็จ บางทีเป๋นลูกศิษย์อาตมาตวยแหมซ้ำไป อาตมาบ่ได้ปะเปิ้น แล้วไหนอะ ตี้เฮาเกยบอกว่า ฮักป้อฮักแม่ มากกว่าใผ ฮักนักกว่าใผๆ ในโลก แล้วจู่ๆ จะมาทิ้งภาระไว้หื้อกับเปิ้น ตุ๊กใจ๋หนักใจ๋ ซึ่งเปิ้นตึงสองต่างก็เฒ่าชะแลแก่ชราแล้ว ชีวิตของเปิ้นนับจะร่วงโรย ซึ่งบ่ต่างอะหยังกับไม้ใก้ฝั่ง แทนตี้เปิ้น ความหวังของเปิ้น หวังว่าจะฝากผีฝากไข้ หวังตี้จะหื้อเฮาจ้วยเอาผ้าปิดต๋าเมื่อเวลาเปิ้นต๋าย เวลาเมื่อเปิ้นสิ้นบุญ แล้วไหนอะ ตี้เกยพร่ำบอก ว่าฮักเธอคนนั้นคนนี้นักกว่ายิ่งกว่าป๋าฮักน้ำ จะขออยู่ร่วมหัวจมท้ายไปกับ ตวยกั๋นตราบเต้าตี้ความต๋ายจะพลัดพรากจากไป มีสุขร่วมเสพ มีสุขเฮาจะร่วมกั๋นเสพ ในยามมีตุ๊กข์จะร่วมจ้วยกั๋นแก้ไข คอยเป๋นก๋ำลังใจ๋หื้อกั๋นต่อสู้ฝ่าฟันอุปสรรคปัญหาต่างๆ ตี้เกิดขึ้น แล้วไหนล่ะ ตี้เกยบอกว่าฮักลูกจ๋นหมดชีวิต อยากจะหันลูกๆ ใหญ่หน้ากล้าบาน เติบโตไปพร้อมกับความอบอุ่นตี้ได้ฮับ ไหนอะ ตี้เกยบอกเกยอู้ ญาติโยมผู้ทรงธรรมตังหลายเฮย ฟังรายก๋านเณรน้อยตั๋วนี้ เปิดใจ๋หื้อกว้าง เปิดใจ๋หื้อกว้างเปื้อหยัง เปื้อเฮียนฮู้เรื่องของอนิจจัง ทุกขัง อนัตตา ทุกคนเข้าใจ๋ ทุกคนฮู้ เปิดใจ๋หื้อกว้าง เฮาจะต้องเปิดใจ๋หื้อกว้างออกไป เปื้อเฮียนฮู้ และยอมฮับในทุกสิ่งตี้เกิดขึ้น ว่าสิ่งตึงหมดตึงมวลหลายอันหลายอย่าง มันสามารถพลิกผันเกิดขึ้นได้ต๋ามเหตุปัจจัยหรือว่าเหตุผลของมันเอง เช่น เรื่องธุรกิจก๋านงานล้มละลาย หรือว่าเรื่องอื่นๆ เกิดก๋านล้มเหลว และมันอาจจะเกิดขึ้นได้ทุกๆ คน เพราะสิ่งต่างๆ ล้วนแต่ถูกห้อยไว้กับความบ่เที่ยงแท้แน่นอนอะหยัง บางทีมันก็เจริญขึ้น บางทีมันก็ถอยลง เสื่อมลงว่าอั้นเต๊อะ มันเป๋นของมันอย่างอี้ ญาติโยมตังหลาย มันเป๋นของมันอยู่อย่างนี้ เพราะมันเป๋นของตี้มีอยู่คู่กับโลกมาเมินแล้ว ทุกๆ ชีวิตตี้เกิดมาในโลกนี้ ก็ล้วนแต่ต้องเผชิญหน้าพบปะกับมันทั้งนั้น แม้ว่าอาจจะมีลักษณะตี้แตกต่างกั๋นไปบ้างก็ต๋าม อย่างเช่น เรื่องธุรกิจก๋านงาน เฮาเป๋นป้อก๊าแม่ก๊าก็ได้ เฮาก๊าเฮาขาย บางทีมันก็ได้กำไร บางทีมันก็ขาดทุน มันเป๋นของธรรมดา ญาติโยมตังหลาย วันนี้ได้หน้อยนึ่ง มันพูกขาดทุน มันเป๋นของธรรมดาเนาะ เป๋นของธรรมดา บางทีก็ขาดทุน บางทีก็ได้กำไร มันเป๋นเรื่องธรรมดา จะขาดทุนหรือว่ากำไร อยู่ตี้ใจ๋เฮากึ๊ด อยู่ตี้ก๋านกระทำของคนเฮานั้น พึงระลึก พึงระลึกนึกเถิงพระพุทธเจ้า กำว่า พุทโธ พุทโธ มันเป๋นสิ่งตี้เป๋นบารมีนั้นยิ่งใหญ่ไพศาล แผ่ไปทั่วทุกหนทุกแห่ง ทุกเวลานาที พร้อม พึงพร้อมกับน้อมใจ๋รับ เพียงด้วยความระลึกนึกเถิงพระพุทธองค์ว่า พุทโธ พุทโธ ในทุกเวลานาที ตี้บ่ได้มีภาระอื่น บ่ว่าจะเป๋นจะนั่ง จะนอน จะยืน จะเดิน เถิงพร้อม ทำอย่าหื้อว่างเว้น และทุกคนทำได้ ทุกคนมีเวลาทำอย่างนักหนาปะป้าน ในรถก็กึ๊ด ในรถตี้ติด ในตี้นอน ตี้นอนบ่หลับ อาตมานอนบ่หลับ อาตมาจะต้องอิติปิโส แล้วก็หลับไป เพราะฉะนั้นกำภาวนาพุทโธ บ่ใจ้งานหนัก บ่ใจ้งานยาก แต่มีคุณมหาศาล เกินกว่าตี้ผู้ใดจะบอกได้ ผู้ใดทำผู้นั้นได้ เข้าใจ๋ด้วยตั๋วเก่า ญาติโยม ตั้งจิต อโหสิกรรมและอโหสิกรรม ต่อผู้เป๋นเจ้ากรรมนายเวร ต่อผู้ตี้ล่วงล้ำก้ำเกิน บ่ว่าจะน้อยจะว่าจะใหญ่ แล้วภาวนาไว้เต๊อะ หื้อเป๋นอันนึ่งอันเดียวกับใจ๋ บ่หมดอายุก็จะสวัสดี หมดอายุก็จะไปดี ไปสบาย บ่ลำบาก เพราะฉะนั้นเปิดใจ๋หื้อกว้าง เฮาต้องเฮียนฮู้ในเรื่องอนิจจังทุกขังอนัตตา ต้องเฮียนฮู้ เถิงบท คนเฮาทุกคน ทุกเมื่อเจื้อวัน เกิดก๋านท้อแท้เหนื่อยหน่าย เถิงจะท้อแท้แต่จะแพ้บ่ได้ เถิงจะท้อแท้จะแพ้บ่ได้ เถิงจะท้อแท้แต่อย่าแพ้พ่าย บ่ว่าเฮาเกิดปัญหาขึ้นในชีวิต บ่ว่าจะหนักจะเบา ขอหื้ออย่าคิดเกิดก๋านท้อแท้อ่อนใจ๋ เพราะก๋านท้อแท้อ่อนใจ๋นั้นมันจะทำหื้อชีวิตของเฮาเหมือนกับว่าต๋ายไปแล้วซีกนึ่ง หมั่นฝึกคิดอย่างมีสาระ เพื่อเสริมสร้างเติมแรงใจ๋หื้อกับชีวิตอยู่เสมอ แล้วสักวันนึ่ง เฮาอาจจะปิ๊กมายืนอยู่อย่างมั่นคง ตัดตี้เฮาเกยล้มนั้นเอง หรือเฮาอาจจะเกิดความท้อแท้อ่อนใจ๋ต่อปัญหาตี้ก่ำลังประสบอยู่ หื้อถือเหียว่า เถิงจะท้อแท้แต่เฮาจะแพ้บ่ได้ ทำไมอ่ะ ทำไมอ่ะ เถิงแพ้บ่ได้ ก็เพราะคนตี้รอคอยเฮา ความหวังจากเฮายังมีแหมอยู่ ถ้าเฮาแพ้แหมคนนึ่ง แหมหลายๆ คนคงแย่ ต้องลำบาก ญาติโยมผู้สนธรรมตังหลาย ปัญหาจีวิตของคนเฮามีเหมือนกั๋นทุกคน เปิ้นเถิงบอก ปัญหา แก้ได้เต้าใดก็เอาเต้าอั้น มันกึ๊ดแหมว่าเรื่องราวใดก็จ้างตี้มันเกิดขึ้น มันเกิดขึ้นมาเพื่อหื้อเฮาแก้ไข มันเกิดขึ้นมาเพื่อหื้อเฮาแก้ไข หื้อเกิดก๋านพัฒนาไปในลู่ตางตี้ดี มันจะสู่ตี้ดี ตี้เกิดขึ้นเสมอ บ่ได้เกิดขึ้นมาเพื่อหื้อเฮากลัดกลุ้มหนักอกหนักใจ๋ จ๋นกึ๊ดจะทำร้ายตั๋วเก่า หรือผู้อื่นก็ต๋าม ดูคนอื่น พยายามผ่อปัญหาหื้อมันหัน ฝึกกึ๊ดหื้อมันเป๋น แล้วเฮาจะบ่เป๋นตุ๊กข์ แต่ว่าเฮาต้องฮู้ความจริงไว้ว่าปัญหาหลายๆ อย่าง เรื่องราว ปัญหาหลายๆ เรื่องเฮาบ่อาจแก้ไขมันได้ก็มี มันบ่ได้ก็มี เพราะมันเป๋นสิ่งตี้แก้ไขบ่ได้ ต๋ามเหตุต๋ามผลเฉพาะตั๋วของมัน แต่หน้าตี้ของเฮาคือจะต้องพยายามหาวิธีจัดก๋านกับมันหื้อดีตี้สุด โดยหื้อกึ๊ดแหมว่าเฮาทำดีตี้สุดอย่างใด ผลตอบฮับมันจะเกิดขึ้นอย่างใดจ้างมัน ช่างหัวมัน จะได้หรือว่าจะเสียก็จ้างมัน เฮาทำหน้าตี้ของเฮาหื้อดีตี้สุดแล้ว เฮาก็ถูกต้องแล้ว เรื่องจะดีหรือบ่ดี บ่ใจ้เรื่องของเฮา อย่างเวลาเนี่ย อาตมานั่งจัดรายก๋านอยู่ คอมมีสองตั๋ว ตั๋วขวามือนี่ปกติดี บันทึกได้ดี แต่ตั๋วซ้ายดังข้างเดียว แหมข้างนึ่งบ่ได้ ต้องแก้ปัญหาแหมละ ถ้าบ่ฮ้องช่างก็ต้องทำด้วยตั๋วเก่า ต้องฮ้องช่าง หรือว่าต้องทำด้วยตั๋วเก่า เนี่ยคือปัญหามันต้องมีหื้อเฮาแก้ ปัญหามันมีหื้อเฮาแก้ เปิ้นเถิงว่าปัญหา ญาติโยมตังหลาย คนเฮานะ บ่วันนี้ก็วันหน้า ต้องมีก๋านแปรเปลี่ยน บ่ว่าเรื่องธุรกิจล้มละลาย หนี้สินท่วมตั๋ว ผัวมีเมียน้อย เมียนอกใจ๋ เฮียนบ่จบ ตกงาน ถูกลดต๋ำแหน่ง ถูกปลดหมดอำนาจ เรื่องราวเหล่าเนี้ย หลายๆ คนยึดถือกั๋นว่าเป๋นเรื่องตี้ใหญ่โตมโหฬาร แต่ถ้าเอาไปเปรียบกับเรื่องของความต๋าย ตี้ก่ำลังไล่ตวยก้นเฮามาติดๆๆ มันเปรียบกั๋นบ่ได้เลย ก็อย่างตี้อาตมาบอกแต่เจ๊านะ ต๋อนต้นรายก๋านนะว่า ต๋อนต้นรายก๋านนะว่า เตือนตั๋วเก่า เปิ้นบอกว่าร่างกายนี้ตี้แท้แค่บ้านเช่าเพียงชั่วคราว เข้าพำนักพักอาศัย 30,000 วันพลันต้องยื่นคืนเขาไป วิงวอนใครมิอาจขอต่อสัญญา ถึงหมอดีผีดังอย่าหวังพึ่ง เวลาถึงต้องจำพรากจากเคหา ทิ้งร่างกายไว้ให้กับโลกา สิ่งนำพาติดตัวชั่วกับดี ต่อหื้อคุณหมอ เมื่อกี้วันตี้ผ่านมา มีคุณหมอท่านนึ่ง จบ รู้สึกว่าจะเป๋นหมอในทางด้านอะหยังก็น่าจ๋ำบ่ได้ เป๋นโรคมะเร็ง เปิ้นมีอายุขัยแหมบ่กี่วันก็จะต๋ายละ เปิ้นบอกไว้ อายุเปิ้นเพียงแค่ 28 เท่านั้นเอง ญาติโยมตังหลาย เฮียนจบหมอด้วยแหมซ้ำ เพราะฉะนั้นเนี่ยแหละ คนเฮามันบ่แน่นอน ญาติโยมตังหลาย เมื่อถึงเวลา หลวงพ่อพุทธทาสเปิ้นบอกว่า ถ้าธรรมะไม่กลับมาโลกาจะวินาศ ญาติโยมก็จะหันได้ บ้านเมืองของเฮา รัฐบาลก็ได้ทำงานได้ 2 เดือนกว่าๆ เดือดร้อนฮ้อนไหม้ไปทั่วหัว ทั่วทุ่งหัวโรงแหง เปิ้นก็จ้วยกั๋นแก้ จ้วยกั๋นไข ไปเถิงต่างประเทศฮ้อนไหม้ เดือดร้อนฮ้อนไหม้ ฆ่ากั๋นต๋าย ต้องรอแหมกำ เฮาต้องรอทุกสิ่งทุกอย่าง ญาติโยมตังหลาย บ่มีอะหยังตี้จะแน่นอน คนเฮานั้น สิ่งตี้มันจะสุดท้ายตี้มันจะติดตั๋วไปนั้นคือ ชั่วกับดี ชั่วกับดี หรือว่าบาปกับบุญ บุญคือความอิ่มเอิบใจ๋ บาปคือความเศร้าหมอง มันอยู่ในโลกธรรมแปด อย่างตี้บอก คนเฮาทุกๆ คน เมื่อได้ลาภเสื่อมลาภ เมื่อมียศเสื่อมยศ มีสุขมีตุ๊กข์ ได้สุขก็ได้ตุ๊กข์ มีคนสรรเสริญนินทา ธรรมดา ในโลกนี้บ่มีใผถูกนินทา บ่มีใผตี้จะป๊นจากก๋านนินทา พระเจ้านั่งอยู่ในวิหาร ประดิษฐานอยู่ในวิหาร เขายังนินทาเลย อย่างตะวาวันซืนเขานินทา พระพุทธรูปปางไสยาสน์ ซึ่งเอาวัฒนธรรมมาจากพม่า หาว่าพระพุทธเจ้าต๋าหวาน พระพุทธเจ้าคิ้วโค้ง พระพุทธรูปคิ้วโค้ง สัพเพเหระตี้เขาจะสรรหามาอู้มาจ๋า เอาละ ญาติโยมตังหลาย หันทีหันท่า เดี๋ยวพอเวลา เวลาหมดละ มันใก้เวลาจะหมดละ ต้องนำรายก๋านนี้จากศรัทธาญาติโยมไปก่อน ในท้ายรายก๋านวันนี้ญาติโยมตังหลาย หวังใจ๋เป๋นอย่างยิ่งว่า วันนี้ญาติโยมคงได้อะหยังมานักก็น้อย ได้อะหยังมานักก็น้อยละ เพราะฉะนั้นต้องนำรายก๋านนี้จากไป ก่อนนำรายก๋านนี้จากไปก็ขอเอางานบุญงานกุศล อู้เอิ้นศรัทธาญาติโยมตังหลาย ฟังสักหน้อยนึ่ง สักเรื่องสองเรื่อง ซึ่งตางวัดป่าแดงเฮาเต้าตี้ผ่านมา มีก๋านก่อร่างห้างแป๋งซ่อมแซมเสนาสนะของวัดป่าแดง ก็สำเร็จลุล่วงไปได้หลายอันหลายอย่าง ต๋อนนี้ยังเหลือในก๋านสร้างศาลาอนุสรณ์ ศาลาอนุสรณ์พิพิธภัณฑ์ของพระเจ้าติโลกราช ซึ่งคณะวิศวกรรมเป๋นผู้ออกแบบออกแปลนอย่างต่างๆ ใก้จะทำ ใก้จะเถิงเวลาทำแล้ว เพราะว่าต๋อนนี้ก่ำลังรอแบบ รอแปลนอยู่ เพราะฉะนั้นฝากบอกบุญญาติโยมตังหลายร่วมทำบุญสุนทานด้วยกั๋น โทรศัพท์ไปถามต้านพระครูเจ้าอาวาสได้ เบอร์บ่มีอยู่ว่า 081 881 5690 081 881 5690 หรือญาติโยม แหมเรื่องนึ่ง นั่นคือกฐิน ยังบ่หมดหน้ากฐินเตื้อ กฐินวัดฝายหิน ในวันตี้ 25 พฤศจิกา วันเสาร์ตี้ 25 พฤศจิกายน โดยมหาวิทยาลัยเชียงใหม่เป๋นผู้เจ้าภาพใหญ่ เพราะฉะนั้นฝากบอกบุญญาติโยมตังหลาย ร่วมทำบุญสุนทาน ทอดกฐินก็ดี ตี้วัดฝายหินก็ดี หรือว่าร่วมทำบุญตี้วัดป่าแดงก็ดี โทรศัพท์ไปถามต้านพระครูกั๋นได้ อาตมาจ๋ำเบอร์โทรศัพท์ต้านพระครูวัดฝายหินบ่ได้ ลืมไปละ 2781902 ยังบ่จ๋ำได้ เอาไว้วันพุธหน้าจะมาบอกญาติโยม เอาละ ญาติโยมตังหลาย หวังใจ๋เป๋นอย่างยิ่ง วันนี้ญาติโยมคงได้อะหยังมานักก็น้อย ก่อนนำรายก๋านนี้จากไป ขออำนวยอวยพร และขอบพระคุณในน้ำใจ๋ต้านพระครูสมุห์ วิศวัตร วรกิจโจ นายสถานี ตี้เมตต๋าถวายเวลาไว้หื้อ อาตมาภาพได้มีโอกาสฝึก มีโอกาสหัด โดยเฉพาะต้านพระครูปริยัติยานุศาสตร์ เจ้าผู้ก่อตั้งสถานีวิทยุ ต้องขออนุโมทนาขอบคุณในน้ำใจ๋ตวย ในท้ายรายก๋านวันนี้ก็หวังใจ๋เป๋นอย่างยิ่ง ว่าญาติโยมคงได้อะหยังมานักก็น้อย ขอบอกบุญญาติโยมตังหลาย และขออนุโมทนา หวังใจ๋เป๋นอย่างยิ่ง ขอญาติโยมตังหลายมีความสุข มีความเจริญ กึ๊ดสิ่งนึ่งสิ่งใดสมความมุ่งมาดปรารถนา ขอหื้อญาติโยมอย่าเจ็บอย่าไข้กั๋นเลย ขอเจริญพร ที่จบไปแล้วนั้นเป็นรายการเสียงธรรมจากสามเณร ดำเนินรายการโดยสามเณรสม